30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭ ކުރިއަށް މިދަނީ މި ސިލްސިލާގެ 31 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުގެ އިންޓަނެޓް ރޭޑިއޯގެ ފަރާތުން ތައްޔާރުކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ކުރިއަށް މިދަނީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30 ން 10 ގަޑި 59އަކަށް. އަދި ކޮންމެ ރެއަކުވެސް ހަމަ ޚާއްޞަ މައުޟޫއެއް އަޅުމެން ކުރިއަށް ގެންދަން. މިރޭގެ ޚާއްޞަ މައުޟޫއަކީ ޢިއްފަތްތެރި ކަނބަލުން. އަދި މި މުހިންމު މައުޟޫގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ވަޑައި މިއިންނެވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. ޝޭޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް މިހާރު ތިބޭފުޅުންނަށް ރޭޑިއޯ ސަލަފުން އިވިވަޑައިގަންނަވާނެ. އޭގެ އިތުރުން ޖަމިއްޔަތުއް ސަލަފުގެ ފޭސްބުކް ޕޭޖުން ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމް ފެނިވަޑައިގަންނަވާނެ. ޝޭޚް، މައުޟޫއުން ކުރިއަށް ވަޑައިގަންނަވާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه ومن والاه. އަދި މި ފަހަކަށް އައިސް އަޅުމެންނަށް އަބަދުވެސް އަޑުއިވިގެން ދަނީ އިސްލާމް ދީނުގެ އަންހެނުންނަށް ދެއްވާފައިވާ މަތިވެރި މަޤާމަށް، އެކަނބަލުންނަށް ދެއްވާފައިވާ ރައްކާތެރިކަން، އެއީ އެކަނބަލުންގެ ޙައްޤު ނިގުޅައިގަތުން ކަމުގަ ތަފާތު އެކިއެކި މީޑިއާތަކުގަ ނުވަތަ ތަފާތު އެކިއެކި ފޯރަމްތަކުގަ އެފަދަ ވާހަކަތައް ދެކެވޭ މަންޒަރާ އަޑު އަޅުގަނޑުމެންނަށް ހަމަ ތަކުރާރުކޮށް އެބަ އަޑުއިވެމުންދޭ. އަދި ޚާއްޞަކޮށް ޣައިރު މުސްލިމު ޤައުމުތަކާ އަދި އެ ޤައުމުތަކުގެ މި އެފަދަ ކަންތައްތަކަށް ތާއީދު ކުރާ ބައެއް މުސްލިމުން ވެސް އެކަހަލަ ވާހަކަތައް ދައްކަމުންދޭ. މިފަދަ ވާހަކަތައް ދައްކަމުން ދާއިރު ހަގީގަތުގަ މީގެ ތެރެއިން އެންމެ ބޮޑަށް މި އެކަމުން އަނިޔާ ލިބޭ ފަރާތްތަކަކަށް މި ވަނީ ޢިއްފަތްތެރި އަންހެން ކަނބަލުން. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މުޖުތަމަޢުގަ އޭނަގެ އަމިއްލަ އިޚްތިޔާރުގަ ޢިއްފަތްތެރި ކަމާ އެކީގަ އޭނަގެ ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރުމަށް މަސައްކަތްކުރާ އަންހެން ކަނބަލަކަށް މި ޣައިރު މުސްލިމް ޤައުމުތަކުން އެ ހަދާފަ ހުންނަ ޤަވާއިދުތަކާ ނުވަތަ އެބައިމީހުންގެ ތެރޭގަ އެ ގެންގުޅެވޭ އުސޫލުތަކުގެ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އެފަދަ ކަންތައްތައް ކުރަން އުޅުމުގެ ސަބަބުން ޢިއްފަތްތެރިވާން އުޅޭ އަންހެން ކަނބަލުންނަށް ވަރަށް ބޮޑެތި ދަތިތަކެއް ދިމާވޭ. މިސާލަކަށް މި ކިޔެވުމުގަ ނުވަތަ ވަޒީފާ އަދާކުރުމުގަ ނުވަތަ ބައެއް ފަހަރާ އޭނާގެ މި އަމިއްލަ ދިރިއުޅުމުގެ ކަންތައްތަކުގަ ވެސް މިފަދަ އަންހެންކަނބަލުންނަށް އުނދަގޫތައް ދިމާވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންވީ މިއަދުގެ މި ޒަމާނުގަ ޢިއްފަތްތެރިކަމުގެ އަގަކީ ކޮބާތޯ؟ އަދި ހަގީގަތުގަ އެފަދަ ކިތަންމެ އުނދަގޫތަކެއް ދިމާވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންގެ ލޮބުވެތި އުޚްތުން މަސައްކަތް ކުރަން ޖެހޭނެ އެކަނބަލުންގެ ޢިއްފަތްތެރިކަމުގެ މަތީގަ ދެމިތިބުމަށް. އެ ހަގީގަތުގަ ޢިއްފަތްތެރިކަމަކީ އެއްވެސް ހާލެއްގަ އެކަނބަލުންނަށް މި ދުނިޔެމަތީގަ އެ ލިބެމުންދާ ވަގުތީ އުނދަގޫތަކުން އެކަނބަލުން ދުރުކޮށްދޭ އެއްޗެއް ކަމުގަ ވެގެން ނުވާނެ އެ ޢިއްފަތްތެރިކަމަކީ. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ޢިއްފަތްތެރިކަން ހުރުމުގެ ސަބަބުން އެ އުނދަގޫތައް އަންނާތީވެ، އެކަނބަލުންގެ ޢިއްފަތްތެރިކަން އެކަނބަލުން ދޫކޮށްގެން ނުވާނެ. އެހެންނަމަވެސް، ﷲ އާ އިލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާފައިވާ ކަމަކަށް ވާތީ، ނުވަތަ ދީނުގެ އެކަމަށް އިރުޝާދު ދެއްވާފައިވާ ކަމަކަށް ވާތީ، މިދެންނެވުނު ކަންތައްތަކުގެ މަތީގަ ކެތްތެރިވާން ޖެހޭނެ. ދުނިޔެވީ ގޮތުން އެ ލިބޭ ކުދިކުދި އުނދަގޫތަކަކީ އެއްވެސް ހާލެއްގަ ދެކިގެން ނުވާނެ އެއީ ތިމާގެ މި ޙަޔާތުގަ ދިމާވާ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ގޮތުގަ. އެގޮތަށް ވިސްނާގެން ނުވާނެ. ބައްލަވާ، އިސްލާމީ އުއްމަތުގަ ކިތައް މަތިވެރި އަންހެން ކަނބަލުން ﷲގެ ދީނަށްޓަކާ ޤުރުބާން ވެފައިވޭތޯ؟ ހަމަ މި ޢިއްފަތްތެރިކަމާ މި ދީނުގެ މަތިވެރިކަމަށްޓަކާ. އެންމެ ފުރަތަމަ އިސްލާމް ދީނުގަ ޝަހީދުވެގެން ދިޔައީވެސް އަންހެން ކަނބަލެއް. އެހެންވީމަ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ކަނބަލުންގެ ތެރޭގަ މި ތިއްބެވި މަތިވެރި، ދީނީ ގޮތުން އަދި ތަޢުލީމީ ގޮތުން މަތިވެރި އަންހެން ކަނބަލުން ތިއްބެވި. އެކަނބަލުން ދީނަށްޓަކާ ކިހާ މަތިވެރި ޤުރުބާނީތަކެއްތޯ ވެވަޑައިގެންނެވި. މިނޫނަސް އިތުރު އެތައް ޞަޙާބިއްޔާއިންތަކެއް ﷲގެ ދީނަށް ނަޞްރު ދެއްވުމުގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި. އެހެންވީމަ، އަޅުގަނޑުގެ އެންމެ ބޮޑު އިލްތިމާސަކީ، އަޅުގަނޑުމެންގެ މިއަދުގެ މި އަންހެން ކަނބަލުންނަށް ތަފާތު އެކި ގޮންޖެހުންތައް ކުރިމަތިވާނެ. އެއީ ފަހު ޒަމާނެއް އައިއްސަ، އަދި ޒަމާނަކަށް ފަހު ޒަމާނެއް މި ފަސާދަވެ، މީހުންނަށް ދިރިއުޅެން އުނދަގޫވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކުން އައިސްފައި އެބަވޭ. ކަލޭގެފާނު ޙަދީޘް ބަސްފުޅުތަކުން އައިސްފަ ވަނީ ފަހު ޒަމާނެއް އައިއްސަ ދީނުގަ ސާބިތުވާ މީހާގެ މިސާލަކީ ހިލަގަނޑެއް، އަލިފާން ހިލަގަނޑެއް އަތަށްލާން އުޅޭ މީހެއްގެ މިސާލެއް. މީ ހަމައެކަނި ފިރިހެނުންނަށް އަންނަ ވާހަކައެއް ނޫން. އަންހެނުންނަށް އެކަނބަލުންގެ ހެދުން އެޅުމާ، އަދި އެކަނބަލުންގެ މި ޢިއްފަތްތެރިކަމާ، އެކަނބަލުންގެ އަޚްލާގާ މި ހުރިހާ ކަމަކަށް އަންނަ ކަމެއް. މިއަދުގެ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ބަލާފިކަމުގަ ވާނަމަ، އަންހެން ކަނބަލަކު އެހެން މީހުންގެ ވަކި ނުވަތަ އޭނަގެ ލަދުވެތިކަމާ އެކީގަ ދިރިއުޅެން ފަށާފިކަމުގަ ވާނަމަ، އޭނަ މި ބެލެވެނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެކަހެރި މީހެއްގެ ގޮތުގަ. ނުވަތަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އޭނައަކީ އެއީ ބޭނުންކުޑަ މީހެއްގެ ގޮތުގަ ބެލެވެމުން މިދަނީ. އެހެންވީމަ މި އިސްލާމީ މުޖުތަމަޢަކަށް ބަލާފިކަމުގަ ވާނަމަ ހިތާމަކުރަންޖެހޭ ކަންތައްތަކެއް. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން އައްޝައިޚް ނިމާ އަލް މުޙައްމަދު. މިރޭ މިވަގުތު ކުރިއަށް މިދަނީ 31 މިނިޓް މި ސިލްސިލާގެ 31 ވަނަ ޕްރޮގްރާމް. އަދި މިރޭގެ މައުޟޫޢަކަށް އަޅުގަނޑު ހިއްސާ މިއޮތީ ޢިއްފަތްތެރި ކަނބަލުން. ޝޭޚް، މި މައުޟޫޢުގެ ތެރެއިން އަޅުގަނޑު ސުވާލެއް ކޮށްލާނަން. މި ޢިއްފަތްތެރި ވުމަކީ އަނެއްހެން އޭގަ ކިހާ ވަރެއްގެ އަގެއް ހުރި އެއްޗެއްތޯ އަޅުގަނޑު އަދި ހަމަ ތަފްސީލުކޮށް ޝޭޚް ކައިރި އަހާލަން ބޭނުންވަނީ. ދެން އަދި އޭގެ އިތުރުން ޢިއްފަތްތެރި ވާން އަންހެން ބޭފުޅަކަށް ކިހިނެއް ޢަމަލުތައް ބެހެއްޓިއްޔާތޯ އެކަން އޭނަ ޙާޞިލް ވާނީ؟ އަދި އެންމެ ފުރަތަމަ އަޅުގަނޑު ޢިއްފަތްތެރި ވުމުގެ މާނަ ބަޔާންކޮށްލާނަން އިނގޭތޯ. މިތަނުގަ ހަމަ އަޅުގަނޑު ނުކްތާއެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. ޢިއްފަތްތެރިކަމަކީ ހަމައެކަނި އަންހެނުންނަށް އޮތް ކަމެއް ނޫން އިނގޭތޯ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ޢިއްފަތްތެރިވުމުގެ ވާހަކަ ދައްކާއިރުގަ މުޅިން އަޅުގަނޑުމެންގެ ނަޒަރު ނުވަތަ އަޅުގަނޑުމެންގެ ވިސްނުން ހުއްޓެނީ އަންހެނުންނަށް. އެކަމަކު ހަގީގަތަކީ ފިރިހެނުން ވެސް ކުރަންޖެހޭ ނުވަތަ ފިރިހެނުން ވެސް ވާންޖެހޭ، ފިރިހެނުންގެ ކިބާގަ ހުންނަންޖެހޭ ސިފައެއް ޢިއްފަތްތެރިވުމަކީ. އެހެންވީމަ ޢިއްފަތްތެރިކަމުގެ މާނަޔަށް ބަލާފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތަކުން ތިމާގެ ނަފްސު ދުރުކުރުމަށް މި ކިޔަނީ ޢިއްފަތްތެރިވުމޭ. އެހެންވީމަ މި ހަގީގަތުގަ މިކަމުގެ އަގަކީ ވަރަށް ބޮޑު އެއްޗެއް އިނގޭތޯ. ﷲ ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކުން އިންސާނާ އޭނަގެ ނަފްސު ދުރުކުރުމަކީ އެއީ ހަމަ ޔަގީނުން ވެސް އެއީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އޭނައަށް ލިބިގެންދާނެ ކަމެއް. ބަލާލަމާތޯ، އަންހެން ކަނބަލަކަށް ޢިއްފަތްތެރި ކަމުން އޭނައަށް ލިބޭނެ މި ފޮނި މޭވާއަކީ ކޮބާތޯ؟ ދުނިޔެމަތީގަ އަޅުގަނޑުމެން ހަމައެކަނި މި އުޚްރަވީ ނަތީޖާއެއް ނުބަލާ، ދުނިޔަވީ ނަތީޖާއަށް ބަލާފިކަމުގަ ވީނަމަވެސް، ނުވަތަ ދުނިޔަވީ މޭވާއެއް ބަލާފިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ޢިއްފަތްތެރި އަންހެނެއްކަމުގަ ވާނަމަ، އެ އަންހެން ކުއްޖާޔާ ކައިވެނި ކުރުމަށްޓަކާ، އަދި އެ އަންހެން ކުއްޖާޔަށް މި އިންތިޒާރު ކުރާ، އޭނަގެ ފިރިހެން މީހާ އޭނައާ ދޭތެރޭގަ އޮންނަ އިތުބާރު ވަރަށް ބޮޑުވެގެންދާނެ ކައިވެނި ކުރުމަށްފަހު. އެހެންނަމަވެސް، ޢިއްފަތްތެރި ނޫން، ތިމާއަކީ މި ދިމާވާ ކޮންމެ މީހަކާ އެކީގަ ބޭނުންވާ ކޮންމެ ތަނަކަށް ދެވޭ، އަދި ބޭނުންވާ ކޮންމެ ވާހަކައެއް ދެކެވޭ، އަދި އިސްލާމް ދީނުގަ ޙަލާލު ޙަރާމް މި ބަލާނުލާ ކަންތައްތައް ކުރަމުންދާ މީހެއްކަމުގަ ވާނަމަ، އެ މީހާ އެކީގަ ދިރިއުޅެން ވޭތުކުރާ ފިރިހެން މީހާޔަކަށް މާ މުހިއްމެއް ނޫން. މިސާލަކަށް އަޅުގަނޑު ހަމަ މި ރޭގަ އަޅުގަނޑަށް ދިމާވި ހާދިސާއެއް، އަޅުގަނޑަށް ފެނުނު ހާދިސާއެއް ކިޔާލަދޭނަން އިނގޭތޯ. ޢިއްފަތްތެރިކަމުގެ މިހިރަ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އަޅުގަނޑު ފެނިގެންދަނީ މި ޒުވާން އަންހެން ކުދިންތަކާ ފިރިހެން ކުދިންތަކެއް އިނގޭތޯ މި ރެސްޓޯރެންޓަކުން ސައިބޮއެގެން ނުކުތްތަން. އޭނަ މި ސައިކަލްގެ ފަހަތަށް، ފިރިހެން ކުއްޖެއްގެ ސައިކަލް ފަހަތަށް ކުއްޖާ އަރަން މި އުޅުނީ އިނގޭތޯ. އަޅުގަނޑަށް ދެން އެ މަންޒަރުން ސިފަވެގެން ދަނީ މީ ހަމަ މި ރައްޓެހިވެގެން އުޅޭ މީހެއްގެ ގޮތުގަ އިނގޭތޯ. އެކަމަކު އޭނަ މި އަންހެން ކުއްޖާ އިނގޭތޯ، މި ހަމަ ރާއްޖޭގަ ހިނގާދިޔަ ހާދިސާ އިނގޭތޯ. އަންހެން ކުއްޖާ މި އަނެއް ހަގުކޮށް ބައްދާލީ އެތާގަ ހުރި އެހެން ފިރިހެން ކުއްޖަކަށް. ބައްދާލާފަ އަނެއްކާ އެހެން ފިރިހެން ކުއްޖެއްގެ ސައިކަލް ފަހަތަށް މި އަރަނީ އިނގޭތޯ. މިހާރު މިސާލަކަށް ކޮންމެ ގޮތެއް ވިޔަސް، ރަނގަޅު ފިރިއެއް ނުވަތަ މި އޭނަގެ އަނބިމީހާ ދޭތެރޭ ނުވަތަ އޭނަގެ މި އަހްލުންނާ ދޭތެރޭ ކިރިޔާވެސް މި ރައްކާތެރި ވިސްނުމެއް ގެންގުޅޭ ފިރިއެއްކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުން ވެސް އެފަދަ ފިރިއެއް މިކަހަލަ އަނތްބަކާ އެކީގަ ވަގުތެއް ހޭދައެއް ނުކުރާނެ. ދުނިޔަވީ ގޮތުން ބަލާކަމުގަ ވާނަމަ، އޭނަގެ ދަރީންނަށް އިނގޭތޯ މިފަދަ ގޮތަކަށް ވަގުތު އޭނަގެ ހަޔާތް ނަގާލާ މީހެއްގެ ދަރީންނަށް މި މަންޒަރުތައް ފެނިގެންދާނެ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެބަހުރި މިގޮތަށް ދިމާވެފަ އިނގޭތޯ. އޭނަ މި ހިލޭ ފިރިހެނުން ލައިގެން އުޅުމުގެ ސަބަބުން ނުވަތަ މި އެފަދަ މީހުންނާ ވާހަކަ ދައްކާ ޗެޓުކޮށް މިހެން ހެދުމުގެ ސަބަބުން އޭނަ ދަރީންނަށް އެ މަންޒަރު ފެނި، ދަރީންނަށް އެންމެ މުހިއްމު، ހަޔާތުގެ އެންމެ މުހިއްމު ވަގުތުގަ އެ ދަރީން ވެސް ހަމަ ވެގެންދަނީ އެފަދަ ބަޔަކަށް. މާނަޔަކީ ކިޔެވުން ވެސް އެކުދިންގެ ބޭކާރުވެގެން ދަނީ، ކިޔެވުމަށް އެކުދިންނަށް ކުރެވޭ ހުރިހާ ޚަރަދުތައް ބޭކާރުވެގެން ދަނީ، އެންމެ ފަހުން އެއްކަލަ މުޖުތަމަޢުގަ ބޭކާރުވެގެން ދާ މީހުންގެ ތެރެއިން ވެގެން ދަނީ. މީ ހަމައެކަނި ދުނިޔަވީ ވިސްނުމަކުން ބަލާފިކަމުގަ ވާނަމަވެސް، ކޮބާތޯ އަދި އުޚްރަވީ ވިސްނުމަކުން ޢިއްފަތްތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ޢިއްފަތްތެރި ނުވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ލިބޭ ނަތީޖާ. އަދި ޢިއްފަތްތެރި ވެއްޖެކަމުގަ ވާނަމަ ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން އެބަ ލިބޭ. މާދަމާ ޤިޔާމަތް ދުވަހު ﷲގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބޭ ހިނދުގަ ކޮންމެ ކަމަކާ ދޭތެރޭ ސުވާލު ކުރެވޭ ހިނދުގަ އޭނަ އެ ޢިއްފަތްތެރި ވުމުގެ ސަބަބުން، ޚާއްޞަކޮށް މި ހިލޭ ފިރިހެނުންނަށް ނުވަތަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަންތައްތައް، މިސާލަކަށް މުޖުތަމަޢުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ބޮޑުބެރާ، ލަވަޔާ، މިއުޒިކާ، މިފަދަ މި ތަފާތު ޝިޢާރުތަކުން. މިސާލަކަށް މީހަކު ބުނެފާނެ ހީވާގި ކަނބަލެކޭ. ނުވަތަ އޭނަގެ އެ ހީވާގި ކަނބަލަކުން އޭގެން އެ މި އަންނަނީ އޭނަގެ ޢިއްފަތްތެރިކަން މި އެއާ ޚިލާފު ކަންތައްތައް. މިސާލަކަށް އަންހެނުންނާ ފިރިހެނުން މިކްސްވެ ޑާންސް ކުރުމާ ނެށުމާ މިފަދަ ކަންކަމަށް މި ބުނެވެނީ އޭނަ ހީވާގިއޭ. އޭނައަކީ ބާރުގަދަ މީހެކޭ ނުވަތަ އޭނައަކީ ކެރޭ މީހެކޭ. އަސްލު ޣައިރު މުސްލިމުން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ އުޚްތުން ލައްވާ މިފަދަ ކަންތައްތައް ކުރުވަން. އެއީ ގަޓު ހުންނަ، އެއީ ކެރޭ، އެއީ މި މުޖުތަމަޢަށް ބޭނުންތެރި މީހުންގެ ގޮތުގަ ދެއްކުމަށްޓަކާ އެ މަސައްކަތް ކުރެވެނީ މިފަދަ ތަފާތު ޝިޢާރުތަކުގެ ފަހަތުގަ ތިބެގެން. އެހެންވީމަ، ދުނިޔަވީ ގޮތުން އެ ލިބޭ މި ނަތީޖާގެ އިތުރު އުޚްރަވީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބޭ ހިނދުގަ އެއިން ކޮންމެ ކަމަކާ ދޭތެރޭ ސުވާލު ކުރެވޭ ހިނދު، އޭނަ ﷲ ނަހީ ކުރައްވާފަ ގޮތަށް އުޅެފަވާ ކަމުގަ ވާނަމަ އެކަމުގެ ޖަޒާ އޭނަޔަށް ބައްދަލު ކުރާނެ ހަމަ ޔަގީނުންވެސް. މީ ކުދިކުދި ކަންތައްތަކެއް ނޫން. އަޅުގަނޑުމެންނަށް ހީވެދާނެ ފަހަރެއްގަ ތިމާ މިސާލަކަށް މި ﷲ ނަހީ ކުރައްވާފަ ގޮތަށް އުޅެގެން ނުވަތަ ﷲ ނަހީ ކުރައްވާފަވާ ކަންތައްތަކެއް ކޮށްގެން ތިމާޔަށް މާދަމާ ސަލާމަތް ވެވިދާނެ ކަމަށް. އިނގޭތޯ؟ ތިމާ ކުރާ ކޮންމެ ނުބައި ކަމަކީ، އިނގޭތޯ، ޚާއްޞަކޮށް ޢިއްފަތްތެރިކަމާ ޚިލާފުވެގެން މި ކުރާ ނުބައި ކަންތައްތަކަކީ، އޭގެ ފަހަތުން އެތައް ބައިވަރު މި ގޯސްތަކެއް އަންނާނެ ކަންތައްތަކެއް. ﷲ ގެ ވަޙީ ކުރައްވާފަވަނީ، "ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا." ތިބާމީހުން ޒިނޭއާ ގާތް ނުވާށޭ. ބައްލަވާ، ޢިއްފަތްތެރި ނުވުމުގެ ސަބަބުން ކިތައް ކިތައް އަންހެނުން ޒިނޭގެ ތެރެއަށް ވެއްޓިފަ އެބަ ވޭތޯ؟ ކިތައް ކިތައް ފިރިހެނުން އެކަމުގެ އަވާގަ ޖެހިގެން ހަމަ ކިތައް ކިތައް މި ޢާއިލާ ރޫޅިފަ އެބަ ހުރިތޯ ޢިއްފަތްތެރި ނުވުމުގެ ސަބަބުން؟ އެހެންވީމަ މި ކަންތައްތަކަކީ މި ކުދިކުދި ކަންތައްތަކެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ހިތަށް އަރާފާނެ ދެން އޯކޭ، އޭނަ ސައިކަލްގަ އޮފީސް މީހަކާ އެކީގަ ފަހަތަށް އަރައިގެން ދިޔުން މައްސަލައެއް ނޫނޭ. އޭނައާ އެކީގަ ރެސްޓޯރެންޓަށް ދިޔުން މައްސަލައެއް ނޫނޭ. ކޮބާތޯ މައްސަލަޔަކީ، މި ޑާންސް ކުރުމަށް ސްޓޭޖަކަށް އެރުން؟ އެކަމަކު، މީގެ ފަހަތުގަ އެބަވޭ އެތައް ބައިވަރު ކަންތައްތަކެއް. އެތައް ބައިވަރު ކައިވެނިތަކެއް އެބަ ރޫޅޭ. އެތައް ބައިވަރު ދަރިން ބިކަހާލުގަ އެބަ ޖެހޭ. އެތައް ބައިވަރު ޢާއިލާތަކެއް އެބަ ދޭ ރޫޅިގެން. އެހެންވީމަ މިކަންކަމަކީ މީގެ ނަތީޖާ ވަގުތީ ގޮތުން ނުފެނުނު ކަމުގަ ވީނަމަވެސް، އޭގެ ނަތީޖާ ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ކަންކަން އޭގެ މައްޗަށް ބިނާވާ ކަންތައްތަކެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް އިލްތިމާސް ކުރަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ އުޚްތުންނަށް މިފަދަ ގޮވެލިތަކުގަ، މިފަދަ މި ރީތި ނަންނަމުގަ އަންނަ މި ޝިޢާރުތަކަށް ވަރަށް ބޮޑަށް ވިސްނާށޭ. އަންހެނުންގެ ހައްގުތައް ނަމުގަ، ހީވާގި ކަނބަލުންގެ ނަމުގަ، ނުވަތަ މިނޫން ވެސް އެފަދަ ނަންނަމަކީ މި ހަމަ އަޅުގަނޑުމެންގެ އަންހެން ކަނބަލުން، ޢިއްފަތްތެރި އުޚްތުން، އެކަނބަލުންގެ ޢިއްފަތްތެރިކަން ނިގުޅާގަތުމަށްޓަކާ ކުރެވޭ ކަންތައްތަކެކޭ. ޝަދީދު ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން ބައެއް މީހުން ދެކޭ ގޮތުގަ އަންހެނުން ވިޔަސް އަދި ފިރިހެނުން ވިޔަސް އޭނާގެ އަނެއް ގަޓު ހުރި ކަމަކަށް ވަނީ ނޫނީ ވާހަކަ ކެރޭ ހިތްވަރުގަދަ މީހަކަށް ވަނީ ސްޓޭޖް މަތީގަ ދެން ހަމަ އަރާ އޭނަ ލެއްވިހާ ބަނޑިއެއް ލައްވާ ލެއްވި ހަޅޭކެއް ލީމަ ދެން ވަނީ ވަރަށް ގަދަ މީހަކަށް. ދެން އެ އައިޓަމް ނިމުނީވެސް ހުރިހާ އެންމެން އަތްތިލަ ބަޑި ޖަހާލީމަ ދެން އޭނަސް ހީވަނީ ދެން އޭނަގެ މިހިރީ ހަމަ ވަރަށް ކާމިޔާބު ލިބިފައި ދެއްތޯ؟ ދެން ވަރަށް މަތީ މީހަކަށް ހެކުމަށް ހުރީ. އަޅުގަނޑު ތެރޭ ވަރަށް ގިނަ އަޑު އިވޭ ނޫންތޯ މިސާލަކަށް އަންހެނުންގެ ހައްގުތަކޭ ގޮވާ އަޑު ވެސް އަނެއްކާ އަންހެނުންނަށް ކުރާ އަނިޔާ އާ ދެކޮޅު ވެސް ހަމަ ވަރަށް ބޮޑެތި ހިނގާލުންތައް ވެސް ހަމަ ފެނިފަ ހުރީ. އެހެންނަމަވެސް ޝޭޚް މި އަނިޔާޔަކަށް ނުވޭ އިނގޭތޯ މި އަންހެނެއްގެ މިސާލަކަށް ޚާއްޞަކޮށް މި ދެން އަޅުގަނޑުގެ މިރޭގެ މައުޟޫޢަކީ ޢިއްފަތްތެރި ކަނބަލުން ވީމަ ދެން އަންހެނުން އަޅުގަނޑު ހަމަ އިޝާރާތް ކުރަނީ އިނގޭތޯ. އަންހެނަކު މިސާލަކަށް އަރާ ބައިވަރު ހިލޭ ފިރިހެނުންތައް ކުރިމަތީގަ ނެށުން އެއީ އޭނަ ލިބޭ އަނިޔާއެއް ކަމަކަށް އޭނަ ޚުދު ގަބޫލެއް ނުކުރޭ. ކޮބާތޯ އޭނަގެ ފިރިމީހާއަށް ލިބޭ އަނިޔާއަކީ؟ އިނގޭތޯ؟ އޭނަގެ ފިރިމީހާއަކީ ކިރިޔާވެސް އީމާންތެރިކަމެއް ހިތުގަ ހުންނަ މީހެއްކަމުގަ ވާނަމަ، އޭނަގެ އޭނަ ވަރަށް ބޮޑަށް އަސަރު ކުރާނެ. އޭނަ ހަގީގަތުގަ އެކަނި ހުންނަ ވަގުތުގަ އޭނަގެ އީމާންތެރިކަން ހިނގާ ވަގުތުތަކު އޭނަ އަސަރު ކުރާނެ. އަދި ތިޔަ ފާހަގަކުރެއްވި ފަދައިން ހަމަ ހާދަ ބޮޑު އަނިޔާއެކޭ އިނގޭތޯ. އޭނައަށް އަމިއްލަ ނަފްސަށް އެ އަނިޔާއަކަށް ގަބޫލު ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް، އޭނައަށް ދީނީ ގޮތުން ވެސް ދެވޭ ވަރަށް ބޮޑު އަނިޔާއެއް. އޭނަގެ ދީނަށް ކުރެވޭ ވަރަށް ބޮޑު އަނިޔާއެއް އިނގޭތޯ. ހަމަ އެއާ އެކީގަ ބައްލަވާ އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ މި ޢިއްފަތްތެރި ކުރުމަށް އަންގަވާފައިވާ ގޮތާ ޚިލާފަށް އޭނަ މި އެގޮތުގަ ނެރުމަށްޓަކައި މަސައްކަތް ކުރަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا. މި އީމާންކަމުގެ އަހުލުވެރިންގެ ތެރޭގަ ފާހިޝް ކަންތައްތައް ފެތުރުމަށް ލޯބިކުރާ މީހުންނަށް، އެމީހުންނަށް ޢަޛާބު ހުރި ވާހަކަ. އިނގޭތޯ؟ މީ ހަމައެކަނި އޭނަ ކުރާ ކަމެއް ނޫން. އެތައް ބައިވަރު ކަންތައްތަކެއް، އެތައް ބައިވަރު މި ބަޔަކު ރާވާގެން ކުރާ ކަންތައްތަކެއް. އިނގޭތޯ؟ މީގެ މިދެންނެވި އަޅުގަނޑު ހަމަ މި ދަންނަވަނީ މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް މި ކަންތައްތައް ގެނައުމަށްޓަކާ މަސައްކަތްކުރާ އަޅުގަނޑުމެންގެ ޢަދުއްވުން އެބަ ތިއްބޭ. އިނގޭތޯ؟ ޣައިރު މުސްލިމް ޤައުމުތައް. އެހެން އެމީހުން ރާވާން ކުރާ ކަންތައްތައް އަޅުގަނޑުމެން މި ޖެހެނީ އެ ކަންތައްތަކުގެ ފަހަތުގަ. އެހެންވީމަ މި މުސްލިމުން ކަމުގަ ވީ ކަމުގަ ވިޔަސް އިނގޭތޯ، އެބައި މީހުން ވެސް މުސްލިމުންގެ ތެރޭގަ މިފަދަ ފާހިޝް ކަންތައްތައް ފެތުރުމަށް މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ އެކުރަނީ ހަމަ ވަރަށް ބޮޑު ފާފައެއް އިނގޭތޯ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ ހައްގުވެގެންދާނެ ކަމެއް ކަންތައްތަކަކީ. އަދި މިސާލަކަށް ފަހަރެއްގަ ސްޓޭޖެއް ޝޯއެއް ބާއްވާއިރުގަ ސްޓޭޖަކަށް މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބެއް ފަހަރެއްގަ ނައިސްދާނެ. އެކަމަކު ބައްލަވާ އެމީހުންގެ ހިތަށް އެކުރާ މި އީމާންތެރިކަން އެމީހުންގެ ހިތުން ނިގުޅާގަނެވިގެން އެދާ ދިޔުން. ނުވަތަ އީމާންތެރިކަން ކުޑަވެގެން ދާ ދިޔުން. އެމީހުންގެ ހިތަކަށް ދެން އެހިސާބުން އެ މިއުޒިކް ޝޯއެއް ނުވަތަ ސްޓޭޖް ޝޯއެއް ކުޅުމަށްފަހުގަ ދެން ނަމާދަކަށް ބަންގި ގޮވިޔަކަސް ހިތަކަށް އަސަރެއް ނުކުރާނެ. އެފަދަ ކަންތައްތަކުގަ ޣަރަޤުވާ މިންވަރަކަށް އޭނަޔަށް އީމާންކަމާ ދުރުވެގެން ދާނެ. އެއީ ކިހާ ބޮޑު ގޯހެއްތޯ؟ އެއީ އެވެސް ހަމަ ވައްތަރެއްގެ ޢަޛާބެއް އިނގޭތޯ؟ ޝޭޚް، މި އަނެއްހެން ކުރިއަށް މިހާރަށް ވެސް އަސްލުގަ މި ކަންތަކުގަ ވަރަށް ބޮޑަށް ތަފާތު. ހަގީގަތުގަ މިހާރު ކޮންމެ މީހެއްގެ އަތުގަވެސް އޮވޭ ކެމެރާއެއް. ކޮންމެ މީހެއްގެ އަތުގަ އެ އިނގޭ ފޯނަކީ އޭނަ ކެމެރާއެއް، ވީޑިއޯ ވިޔަސް އަދި ފޮޓޯ ވިޔަސް. އަނެއްކާ އެ ނެގުމާއެކީ ވަގުތުން ސޯޝަލް މީޑިއާއިން އެބަ ލެވޭ. އޭނަގެ ކޮން ހަރަކާތެއްކަމެއް، ކޮން އައިބު ސިފައެއްކަމެއް ނޭނގެ ވާހަކަ މި ލެވިގެން މިދަނީ. ޚުދު އޭނަ އަމިއްލަ ވާހަކަ މި އަނިޔާ ލިބިގަނެގެން މީހުންނަށް ޝޯ ކުރަމުން މިދަނީ. އޭނަ ހަމަ ހުރިހާ އެއްޗެއް އޯކޭ. ވާހަކަ ކުރީގަ ވެއްޖެކަ މި ވާހަކަ ކުރީ ޒަމާން މިދަނީ. މިސާލަކަށް މި ސޯޝަލް މީޑިއާ މިހާނެ ތައާރަފް ނުވާ ޒަމާނުގަ އަދި މީހުން ވާހަކަ އެކަން ކުރިކަމުގަ ވިޔަސް ދެން އޭތި އިތުރަށް ފެތުރިގެންދާ މިންވަރު ކުޑަވެގެންދޭ. މިންވަރު ކުޑަވެގެންދޭ. އެހެނަސް މިހާރު ވާގޮތަކީ ހަމަ ސުކުންތުން ސުކުންތަށް ވަގުތުން ދުނިޔެ ލައިވްކޮށް ހުރިހާ އެއްޗެއް ވަގުތުން ހަމަ އެދަނީ އިނގޭތޯ ހުރިހާ އެއްޗެއް. ދެން މިވާގޮތަކީ އިނގޭތޯ މިސާލަކަށް ކޮންމެވެސް ހިސާބަކުން އޭނަޔަށް ވިސްނިގެން މީތި ދެން ފަހަށް ބައިލާއިރު ދެން އުނދަގޫވެ މި އިންނަނީ އެއްކަ އެއްޗިތައް ހިސާބުން ހެޔޮ މަގަށް އައުމަށް ވަރަށް ބޮޑަށް. މީ އަސްލުގަ ވަރަށް ބޮޑަށް މިހާރު ވިސްނަން ޖެހޭ މައްސަލަ އެއްތޯ މި ސޯޝަލް މީޑިއާ މައްސަލަ. އާދެ، ހަގީގަތުގަ އަޅުގަނޑު ހަމަ ތިތަނުގަ ހަމަ ވަރަށް ބޮޑަށް ހުއްޓިލަން ބޭނުންވޭ، މި ނުކްތާ އަލިއަޅުވާލަން ބޭނުންވޭ. މިސާލަކަށް އޭނައަށް ހަމައެކަނި ބަލަމާތޯ، އޭނައަށް އަދި މިސާލަކަށް ހައްގު މަގު އެނގި، ހައްގު މަގަށް އަންނަން ހުރަސްއެޅިފަ މިވަނީ އެ ކުރީގަ މި ނެޓުގެ ތެރެއަށް ދޫކުރެވިފަ ހުރި ވީޑިއޯތަކާ މިފަދަ ކްލިޕްސްތަކުގެ ސަބަބުން. ކޮބާތޯ އެއްކަލަ ވީޑިއޯސްތަކާ ކްލިޕްސްތަކާ ބަޑިބަޑި ލައްވާފަ ނެށުމުގެ ސަބަބުން އެއްޗެހި ބަލައިގެން އެމީހާގެ ހިތަށް މި އަނެއް މި ތަފާތު ފާޑުފާޑުގެ މި ވަސްވާސްތައް އައިސްގެން ނުބައި މަގަކަށް އޭނަގެ އަމަލުތައް ގޮއްސި މީހާ، އެއްކަލަ މީހާ އެފަދަ ކަންތައްތައް ކުރުމަށް މެދުވެރިވީ މި ވީޑިއޯ. އިނގޭތޯ؟ އޭނަގެ ނެށުން، އޭނަގެ ޖައްސާފަ ހުރި ވައްތަރުތައް. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ މި އެބަ ފާހަގަވޭ ހަމަ ޣައިރު މުސްލިމް ގައުމުތަކުގަ ޣައިރު މުސްލިމުން ޖައްސާހާ ވައްތަރުތައް މިހާރު އަޅުގަނޑުމެން ތެރޭގަ އެބަ ޖައްސާ. ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ފެނޭ ބައެއް ފަހަރަށް މި މަންޒަރުތައް އިނގޭތޯ؟ އެބަ ފެނޭ ރާއްޖޭގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ވެސް ބޭރުގެ މުޖުތަމަޢުތަކު އެއްކަލަ މީހަކު ޑާންސް ކޮށް ސްޓޭޖުގަ ނަށާއިރުގަ މި ފަހަތުގަ ތިބޭ އޯޑިއަންސް އެމީހުން ވެސް ހަމަ ވަރަށް ނަށަނީ. މަސްތުވެފަ ތިބޭ ހާލެއްގަހެން ހީވަނީ އެމީހުން ތިބެނީ. އިނގޭތޯ؟ އެކަމުގެ މަސްތެއްގަ. މި ހަގީގަތުގަ އެމީހުންނަށް ލިބޭ ވަރަށް ބޮޑު، އިނގޭތޯ؟ އެމީހުންގެ އީމާންތެރިކަމަށް ކުރާ ވަރަށް ބޮޑު އަސަރެއް. މި އީމާންތެރިކަމުގެ އަސަރު އެމީހުންނަށް އަދިއެއް ހަގީގަތުގަ އިހްސާސެއް ނުވެވޭނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް އެމީހުންނަށް ބޮޑު ކަމެއް ދިމާވެ ނުވަތަ އެމީހުން ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތު މި މަރު އަންނަ ހިނދުގަ މި ހުރިހާ ކަމެއް އެމީހުންނަށް އިހްސާސް ކުރެވޭ ހިނދު މީގަ ހުރި ބޮޑުކަން އިހްސާސްވާނެ. އިނގޭތޯ؟ އަދި ހަމަ އެއާއެކީގަ ދެންމެ އަލީ ތި ފާހަގަކުރެއްވި ފަދައިން މީގަ މި އޭނަ އެގޮތަށް މި އެ ބަޑި ލައްވާ އެ މަންޒަރު އޭނައަށް އެ އެއްޗިތައް ރިކޯޑް ކުރެވިފަ ހުރުމުގެ ސަބަބުން އެ ފާފާގެ ސަބަބުން އޭނައަށް އެބަ ހުރަސް އެޅިގެންދޭ އިތުރަށް ތެދުމަގަށް އަންނަ. އެހެންވީމަ، މީހާ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ތިމާޔަށް ކުރެވޭ ފާފަތަކަކީ ފަހަރެއްގަ ތިމާޔަށް އެ ފާފަތަކުގެ ސަބަބުން ހެޔޮމަގު ބަންދުވެގެން ނުވަތަ ހެޔޮމަގު ހުރަސްވެގެން ގޮސްދާނެ ކަމެއްކަން. ޝޭޚް، މި ބިންމަތީގަ އަނެއްހެން ހަމަ ފަސާދަ އުފައްދާ ފިރިހެނުންގެ މަޅީގަ އަންހެނުން ޖެހެނީ އިނގޭތޯ؟ ހަމަ ފަސޭހައިން ޖެހޭ އިނގޭތޯ؟ މިސާލަކަށް އިޝްތިހާރު މިއަދު ނުކުރެވޭ އަންހެނެއްގެ ފޮޓޯގަ ނޫނީ ވީޑިއޯގަ ނެތިއަކަށް. އެންމެ އަނެއްހެން އަންހެނުންނާ ނުގުޅޭ އެއްޗި މިސާލަކަށް ވަޑާންކުރާ ސާމާނު. މަރުތެޔޮ، މޮހޮރު، ރޮންދާ އެއްޗި މީ އަސްލު ބަޔަކީ އަޅުމެންގެ އުރުފުގަ އަންހެނުން ކުރާ ކަމެއް ނޫން މީކީ. އެހެންނަމަވެސް ރޮންދާ ވިޔަސް މަރުތެޔޮ ވެސް މިހާރު އިޝްތިހާރު ނުކުރެވޭ އަންހެނެއްގެ ތަނުލޭ. ލަކުޑިއެއް ވެސް އިސްތިޢާރާ ނުކުރޭ. ކޮބާތޯ މީގަ ގުޅުމަކީ؟ އާދެ، ހަގީގަތަކީ މި އަޅުގަނޑުމެންގެ މި އަންހެނުންގެ ހައްގުތަކަށް ގޮވާލާ މީހުން އިނގޭތޯ؟ ނުވަތަ މި އިންސާނީ ހައްގުތަކަށް ގޮވާލާ މީހުން މި ގޮވާލާ އެންމެ ބޮޑު ގޮވާލުމަކީ 1400 އަހަރު ފަހަތަށް ނުދަމާ ހިނގާށޭ. އިނގޭތޯ؟ އެ ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް އަޑުއިވޭ އަޑެއް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އެބަހާ މީހުން ދާން ބޭނުންވަނީ 2000 އަހަރު ފަހަތަށޭ. އިނގޭތޯ؟ އެއަށްވުރެ ވެސް ފަހަތަށޭ. ޖާހިލިއްޔަ ޒަމާނުގަ އިނގޭތޯ އަންހެނުންނަށް އެމީހުން ދީފާވާ މަޤާމަކީ ޒިނޭ ޚާނާތަކުގަ އެމީހުން ބައިތިއްބަނީ. އިނގޭތޯ؟ އެތާގަ ދިރޭ ނަގާފަ ހުރެއްޖެ ކަމުގަ ވާނަމަ އެ އެނގެނީ އެ ތަނުގެ ޒިނޭ ކުރާ މީހެއް އެބަ އުޅޭކަން. މިއަދު އެހެނެއް ނޫންތޯ މި ހަދަނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ ވެސް. އަންހެނުން ވީހާވެސް ބޮޑަށް މި ޑާންސް ކުރާ ތަންތަނަށް ބާރު ހެދުންތައް ލައްވާފަ މިކްސް ކުރުވާ މި ގެންދަނީ އެ ތަންތަނަށް. އެ ތަންތަނަކީ އެފަދަ ފާހިޝް ޢަމަލުތަކަށް ދަޢުވަތުދޭ ތަންތަން. އެފަދަ ދުވަސްތައް ފާހަގަކުރަނީ. އެފަދަ ކަންކަން، އެފަދަ މި ޝޯތަކާ އެއްޗެހި ބާއްވަނީ. އެފަދަ ކަންކަމަށް މީހުން ތަމްރީނު ކުރުވަނީ މި އެކި އެކި ޝޯތަކުގެ ނަމުގަ. އެހެންވީމަ، އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ މިހާރު މި ގޮވާ ގޮވެލިތަކުގެ އަސްލު ބޭނުމަކީ ހަމަ އިންސާނާގެ މުސްލިމް އަންހެން ކަނބަލުންގެ ހަމަ އިއްފަތްތެރިކަން އެއްކޮށް ނަގާލުން. އިނގޭތޯ؟ އެމީހުންގެ އިއްފަތްތެރިކަން ނަގާލާ އެމީހުން މުޖުތަމަޢަށް ނެރެ، އިނގޭތޯ؟ އެމީހުންގެ މި އައުރަ ކަޝްފުކޮށް، މުޅި މުޖުތަމަޢު އެކީ ހަލާކުކޮށްލުން. އިނގޭތޯ؟ ބައްލަވާ، އިސްލާމް މި އިންސާނިއްޔަތުގެ އެންމެ ފުރަތަމަ ފަސާދަ، އެންމެ ފުރަތަމަ ފިތުނަ އުފެދިގެން އައީވެސް އަންހެނެއްގެ ސަބަބުން. އިނގޭތޯ؟ މި ކޮންމެހެން އަންހެނަކަށް ބުނެވޭ ދެރަ ބަހެއް ނޫން. އިނގޭތޯ؟ އޭގެ މާނައަކީ އަންހެން ކަނބަލުން ރައްކާތެރިވާންޖެހޭ. އެކަނބަލުންނަކީ ހަގީގަތުގަ ސަބަބުން ފިތުނަތަކެއް އައިސްދާނެ ބައެކޭ. އެހެންވީމަ އެކަނބަލުންގެ މި ހެދުމަށް ރައްކާތެރިވާންޖެހޭ. އެކަނބަލުން އުޅުމަށް ރައްކާތެރިވާންޖެހޭ. މިއަދު ހަމަ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ލަދުވެތިވުމަކީ އެއީ ކަޓު ސިފައެއްގެ ގޮތުގަ ބެލެވެނީ. އޮޑު ސިފައެއްގެ ގޮތުގަ އަންހެން ކަނބަލެއް. އެހެންނަމަވެސް ހަގީގަތުގަ الحياء لا يأتي إلا بخير ނަބީ ޙަދީޘްފުޅު ކުރައްވަނީ. ލަދުވެތިކަން ނާންނާނެ ރަނގަޅު އެއްޗެއް ހިފައިގެން މެނުވީ ނުވަތަ ރަނގަޅު އެއްޗެއް ނޫނީ ނުގެންނާނެ. އެއީ އަންހެނަކަށް ވިޔަސް ފިރިހެނަކަށް ވިޔަސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދީނީ ގޮތުން ވެސް. އަދި އަޅުގަނޑުމެންގެ މި ސަގާފަތުގަ ވެސް އަންހެނުން މި ލަދުވެތިވުމަކީ އެއީ އޭނައަށް މި މަދަޙަ ކުރެވޭ ސިފައެއް. އޭނައަށް އެކަމަށް ރީތި ބަސް ބުނެވޭ ސިފައެއް. އެހެންނަމަވެސް މިއަދު ޣައިރު މުސްލިމުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރެއަށް ގަދަވެފައިވާ މިންވަރަކީ، އެމީހުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ އުޚްތުންނަށް ވިސްނާދޭން ބޭނުން ވަނީ ލަދުވެތިވެއްޖެ އަންހެނަކީ އޭނައަކީ އެއްވެސް ވަރަކަށް ބޭނުންތެރި މީހެއް ނޫނޭ ނުވަތަ އޭނައަކީ ތި ވިދާޅުވާ ފަދައިން އޮޑު ސިފައެއް ހުރި މީހެކޭ. ޝޭޚް ތި ވިދާޅުވި ހަމަ މި ތަފާތު ރީތި ނަންނަމުގަ ތަފާތު ރީތި ޝިޢާރުތަކުގަ ހަމަ ބިންމަތި ފަސާދަ ކުރަމުން މިދަނީ. އިނގޭތޯ؟ އަސްލުގަ އަޅުގަނޑަށް ޔަގީން ކުރެވޭ ގޮތުން މި ވެގެން އުޅޭ ގޮތަކީ ހުޅަނގުގެ މުޖުތަމަޢުތައް މިހާރު ތިބީ ފަސާދަވެ ހަލާކުވެފަ. އިނގޭތޯ؟ ދެން ކޮންމެ ގޮތެއްވެސް އެމީހުންނެއް ނޭދޭނެ ދެއްތޯ އިސްލާމީ މުޖުތަމަޢުތަކުގަ އަބުއިކޮށް ވަހަކީ މީ އަނެއްހެން ވަހަކީ އިއްފަތްތެރިކަމާއެކީ އަންހެނުން އުޅޭކަށް ނޫނީ ފިރިހެނުން ވެސް އުޅޭކަށް. އެމީހުން ހަސަދަވެރިވާނެ ދެއްތޯ އެކަން. އަޅުގަނޑު ހީވަނީ މިހެން މި ވެގެން އުޅޭ ގޮތް. އާދެ، ހަގީގަތަކީ އިނގޭތޯ، އެބައިމީހުންގެ ފަސާދަގެ މައްޗަށް އިތުރަށް އެބައިމީހުން ބޭނުންވަނީ އެހެން މުޖުތަމަޢުތައް ފަސާދަ ކުރަން. ތިމާ ވިދާޅުވި ފަދައިން. ޔަހޫދީން އިނގޭތޯ، އެމީހުން މި ޕްލޭނެއްގަ އެބަ އޮވޭ އިނގޭތޯ މީ. އެމީހުންގެ ޕްލޭނެއްގަ އޮންނަނީ ދުނިޔޭގަ ތިބި ހުރިހާ ޙުއްކާމުން ވެރިންނާ މިފަދަ ފަރާތްތައް ވަނީ ފާސިދުވެފައޭ. އެހެންވީމަ، އެ ހުރިހާ އެންމެން އިތުރަށް ފަސާދަ ކުރަންޖެހޭ. އިނގޭތޯ؟ މި ރަޝިޔާގެ މި އެންމެ ފުރަތަމަ އެމީހުންގެ ޕްލޭން މި ފެނުނީ ރަޝިޔާ މީހަކަށް. ފެނިގެން އޭނަ ރަޝިޔާ ބަހަށް ތަރުޖަމާ ކުރި. އިނގޭތޯ؟ މިތަން ހާސް އެތައް ސަތޭކަ އަހަރު ކުރިން އެމީހުން ކޮށްފައި ޕްލޭނެއް އިނގޭތޯ؟ އެއަށްފަހުގަ މިހާރު އިނގިރޭސި ބަހަށް މި ހުރިހާ ބަސްތަކަކާ ތަރުޖަމާ ކުރެވިފަ މިވަނީ. އެހެން އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ މަންޒަރުތަކަކީ ނުވަތަ އިވޭ އަޑުތަކަކީ މީ އެމީހުން ސްޓެޕް ބައި ސްޓެޕް ޕްލޭންކޮށް ރާވާފަ ހުރި ކަންތައްތައް. އިސްލާމީ މުޖުތަމަޢުގެ އަންހެން ކަނބަލުންނަށް މި އެމީހުންގެ އެ ގޮވާލާ ރީތި ނަންނަމުގަ ރީތި ގޮވެލިތަކުގަ އެމީހުން ބޭރު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، މުޖުތަމަޢުން ނެރެވިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންނަށް ކާމިޔާބު ލިބުނީ. އިނގޭތޯ؟ ހާދިސާއެއް އަޅުގަނޑު ކިޔާލަދޭން ބޭނުންވޭ އިނގޭތޯ؟ މި އަންދަލުސް ވެއްޓިގެން ދިޔަ ހާދިސާ. ވެއްޓިގެން ދިޔަ ހާދިސާތަކުގެ ތެރެއިން ހާދިސާއެއް. އެއީ، މި އެމީހުން މި ފޮނުވަނީ އިނގޭތޯ ޔޫރަޕުގެ އެހެން ގައުމުތަކުން ސްޕޭނަށް އަންދަލުސަށް މި ފޮނުވަނީ އަންދަލުސްގެ ހާލަތު ބަލާލަން މުފައްކިރެއް. އޭނަ ދިޔައިރަށް އޭނަ މި ފެންނަނީ އަންދަލުސްގެ ރަށް ބޭރުގަ ޒުވާނަކު. އިނގޭތޯ؟ ޒުވާނަކު އޭނަ މި ދޫންޏަކަށް މި ތީރު ސީދާ ނުވެގެން، ދިމާ ނުވެގެން އޭނަ އެކަމާ ކަންބޮޑުވެ ރޮއެ ރޮއެ ހުރި މަންޒަރު ފެނިގެން މި ސުވާލު ކުރީމަ އޭނަ ބުނަނީ ތިމަންނަ މިހެން ވެގެންނޭ މިކަމާ މި ތިމަންނަ މި ޖަހާ ތީރު އެޔަކަށް ނާރޭ. މާދަމާ އަދުއްވަކު އައިއްސި ކަމުގަ ވާނަމަ، ޣައިރު މުސްލިމުން މި ގައުމަށް އަރަން އަންނައިރުގަ ތިމަންނަ ޖަހާ ތީރު އެމީހުން ގަޔަށް ނާރާފިޔާ ކިހިނެއް ހަދާނީ؟ އެކަމާ ދޭތެރޭ ކަންބޮޑުވެ ހުރި. މި މުފައްކިރު ނުވަތަ މި އެމީހުން އެ ދިރާސާ ކުރުމަށް ފޮނުވި މީހާ އަނބުރާ ދަނީ. ގޮސް އޭނަ މި ބުނަނީ އަދި ތައްޔާރެއް ނޫނޭ. އެމީހުންގެ ހާލަތު އޮތީކީ އަދި އެމީހުންނާ ބައްދަލު ކުރާކަށް އެމީހުންގެ ސިކުނޑިތަކަށް މި ވަދެވޭ ހާލަތެއްގެ ނޫން. އެއަށްވުރެ މާ ބޮޑަށް އިސްލާމް ދީނަށް ނަޞްރު ދިނުމުގެ ވިސްނުމެއް އެމީހުންގެ ކިބާގަ ހުރީ. އެއަށްފަހުގަ އަހަރުތަކެއް ފަހުން އަނެއްކާ އެއްކަލަ މީހާ ފޮނުވަނީ ދިރާސާ ކުރުމަށްޓަކާ މާހައުލު. ފެންނަނީ އިނގޭތޯ މި ޒުވާނަކު ހަމަ ރަށްބޭރުގަ ރޮއި ރޮއި މި ހުންނަނީ. އޭނަ ރަށްބޭރުގަ ރޮއި ރޮއި މި ހުންނަނީ ކިހިނެއްތޯ؟ އޭނަ ރައްޓެހިވެގެން އުޅުނު ކުއްޖާ ނުވަތަ އޭނަ ކައިވެނި ކުރަން އުޅުނު ކުއްޖާ ދީފަވާ އަނގޮޓި މި ވަޅަކަށް ވެއްޓިގެން އޭތި ނުނެގިގެން. ހިސާބުން އެއްކަލަ ދިރާސާ ކުރާ މީހާ މި އެނގުނީ މިހާރު އެބަ މިއޮތީ ތައްޔާރުވެފައޭ މި މީހުންގެ ސިކުނޑިތަކަށް ވަނުމަށް. ޣައިރު މުސްލިމުން ކުރާ މަސައްކަތަކީ މީ އެނގޭތޯ؟ އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް މި އަންނަނީ އައިސްގެން ނަންނަމުގަ ގޮވާލާ ގޮވާލުންތަކުގަ ފުރަތަމަ އިސްލާމް ދީނަކާ ނުކުޅޭނެ. ދިވެހިރާއްޖޭގެ ދީނަކީ އިސްލާމް ދީނެއް، މި ގަވާއިދު ބަދަލުކުރާ ފުރަތަމަ މަސައްކަތެއް ނުކުރާ. ފުރަތަމަ ބަލާނީ މިކަހަލަ ސިފަތައް މުޅި މަޑުމަޑުން ޖައްސާގެން އެއްކައިރިކޮށްލެވޭތޯ. އެއަށްފަހުގެ ކަންތައްތަކުގެ ތެރެއަށް ވަދެވުނީމަ އިނގޭތޯ. ދެން އެ ހިސާބުން ދީނުގަ ހުރި މިފަދަ ސިފަތަކާ އޭނަ އެއްކޮށް ދުރުވީމަ ދެން އޭނައަކަށް އިތުރަކަށް ދެން މުހިންމެއް ނުވާނެ ދީނެއްވެސް. އެހެންވީމަ އޭރުން އިސްލާމް ދީނާ ބެހޭގޮތުން ކޮންމެ އެއްޗެއް ކިޔަސް އެއްކަލަ މީހުންގެ އަވާގަ ޖެހިފަ ތިބޭނީ. މިއަދު އަޅުގަނޑުމެން އެބަ ފެނޭ އިނގޭތޯ ހަމަ ވަރަށް ރަނގަޅު ފަރާތްތައް އިނގޭތޯ، ހަމަ އެކަޑަމިކް ފަރާތްތަކުގެ ގޮތުގަ ހަމަ ބަލާ ބައެއް ފަރާތްތައް. ވަރަށް މި އެފަދަ ފަރާތްތަކުން ބައެއް ފަހަރަށް އެ ދީނުގެ މިސާލަކަށް ހެދުން އަޅާ ގޮތް އިނގޭތޯ، ހެދުން އެޅުމަށް އޭނަ ބާރުއަޅުއްވާ ގޮތް، ހެދުން އެޅުމުން އޭނަ އެ ހައްގުތައް ގެއްލެނީ ކަމަށް މި ބުނެވެނީ އިނގޭތޯ. އެހެންނަމަވެސް އޭނަ ވެސް ހަމަ ކައިވެނިކޮށްގެން އެ އުޅެނީ. އޭނަގެ ވެސް ފިރިޔަކު އެބަހުއްޓޭ، އޭނަ ވެސް ދަރިން އެބަހުއްޓޭ، އޭނަ ވެސް ކައިބޮއެ ހަދާ އިނގޭތޯ. އޭނަ ވެސް ކިޔަވައިގެން ހުރި، އޭނަގެ ދަރިންނަށް ވެސް ކިޔަވާ އެބަދޭ. މި ހުރިހާ ހައްގުތަކެއް އޭނަ ބަރާބަރަށް އެބަ ލިބޭ. ދެން ކޮން ހައްގެއްތޯ އޭނަ ނުލިބިގެން އަޅުގަނޑު ހިތަށް އަރަނީ މި އުޅެނީ އިނގޭތޯ. އަދި މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 31 ވަނަ ޕްރޮގްރާމް. ރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ ޢިއްފަތްތެރި ކަނބަލުން. ޝޭޚް، އަޅުގަނޑުގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަވެއްޖެ. އެހެންނަމަވެސް، މި މައުޟޫޢުގަ ޝޭޚް އެންމެ ފަހު ބަހަކަށް ވިދާޅުވާނީ ކީކޭ؟ އަދި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެންގެ ލޮބުވެތި އުޚްތުންނަށް، އަޅުގަނޑުމެންނަކީ މީ މުސްލިމުން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުން އަބަދުވެސް ވާންޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅު އިސްކަންދޭ ބަޔަކަށޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޢަދުއްވުން ނުވަތަ ޣައިރު މުސްލިމުން އެބައިމީހުންގެ އުސޫލުތަކަށް ތަބާވާ މީހުންގެ ގޮވެލިތައް ކިތަންމެ ރީތި ކަމުގަ ވީނަމަވެސް އެއާ ދޭތެރޭ އަޅުގަނޑުމެން ޝައްކު ކުރަން ޖެހޭނެ އިނގޭތޯ. ކޮންމެ ނަމެއްގަ ކަމުގަ ވީނަމަވެސް އެއާ ދޭތެރޭ އަޅުގަނޑުމެން ޝައްކު ކުރަން ޖެހޭނެ. އެ ޝައްކު ކޮށްފަ އަޅުގަނޑުމެންގެ ދީނާ އަޅުގަނޑުމެންގެ އުސޫލުތަކާ ޚިލާފު ނުވާ ކަމުގަ ވާނަމަ މެނުވީ އަޅުގަނޑުމެން އޭގަ ޖެހިގެން ނުވާނެ އިނގޭތޯ. ތަފާތު މިއުޒިކް ޝޯތަކާ، ތަފާތު މި ޑާންސް ޝޯތަކާ މިފަދަ ކަންކަމުގަ އަޅުގަނޑުމެންގެ އެއްވެސް އަންހެން ކަނބަލަކު ބައިވެރިވެގެން ނުވާނެ. އެހެނީ އެއީ އަންހެން ކުއްޖާއަށް ދެވޭ އަނިޔާއެކޭ، އޭނަގެ އާއިލާއަށް ދެވޭ އަނިޔާއެކޭ، މުޅި މުޖުތަމަޢުގެ ހައްގުގަ ކުރެވޭ ވަރަށް ބޮޑަށް ބޭއިންސާފު ޢަމަލެކޭ އިނގޭތޯ. شكرا جزاكم الله خيرا الشيخ ނިމާލް މުޙައްމަދު. މިރޭ ކުރިއަށް މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 31 ވަނަ ޕްރޮގްރާމް. އަދި އިންޝާﷲ މި އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.